六创意健康店是一间最多元化选择的健康店，提供2000多种不同种类的健康食品和饮品、环保家居及个人用品、健康产品、营养补充剂、一系列健康书籍等等。六创意健康店，电话2882-4848，网址www.healthshop.com.hk。同类疗法是一种已经有250几年历史的医疗方法，属于全球第二大的医疗体系，有超过5亿人口采用。现在注册的同类疗法医生已经得到75个国家的政府认可行医资格。其实同类疗法一直都获得众多的知名人士拥护，美国150年来的11任总统，另外英国皇室数代成员自1830年开始一直有同类疗法医生照顾。英女王伊丽莎白二世在生查理斯王子的时候出现难产，全靠一剂同类疗剂星麻二百斯，王子才能够顺利地出世，否则就要剖腹产子了。同类疗法在世界各种医疗中属于最安全的医疗方法，非常之适合孕妇和婴儿使用。印度国父甘地称赞同类疗法是他认识的各种医疗之中疗效最高和最广泛的医疗方法。袁大明医生钻研和使用同类疗法接近30年，现在破天荒地在网络世界和大家分享他的经验和心得，解开成功运用同类疗法的秘诀，详尽地介绍各种同类疗剂、疗剂的特性和应用范围，帮助大家自己找到适合自己的灵丹妙药。当然如果各位听众的问题是比较复杂，发觉自己处理不到，需要袁医生的帮助，亦都可以直接预约袁医生会诊的。大康自然健康中心的电话是2577-3798。现在就来听一听医生要为大家介绍哪只疗剂啦。黑星麻，黑星麻英文是 Semi-Sulfuric Racemosa， Racemosa 就是黑星麻。黑星麻呢其实是一个很重要的女性用的疗剂来的，咁通常呢佢係会帮助一啲情绪低落啊，或者嗰个精神状态差，同埋好疲倦，同埋呢尤其是对一啲人呢，对嗰啲某种痛症特别敏感嘅人嘅。咁喺一个孕妇嘅怀孕期间呢，喺臨盆之前用呢，佢就会帮助嗰个分娩，即是那个阵痛减低，同埋呢是帮助好多啲因为怀孕出现嗰啲毛病嘅。咁亦都可以呢预防呢是产后嗰种痛，嗰啲余痛。咁对有啲女士呢，佢过去呢曾经是出现胎死腹中啦，冇乜特别原因嘅呢，呢隻黑星麻呢可以预防呢种情况再出现嘅。咁通常呢我哋会係喺臨生之前嘅臨盆之前呢，係用啲低劑量嘅呢嘅黑星麻嘅療劑啦，咁用個兩個月咁樣。好啦，仲有呢遇到一啲對嗰、那個耳鳴呢方面啦，咁都可以用呢個黑星麻啦，佢有時佢會用嗰個丁劑啦嚟到用，直接咁用呢都可以幫助，可以醫治好多呢啲嘅耳鳴呢個問題嘅。咁黑星麻咧，通常會係適用於一啲更年期嗰段時間嘅女性啦，尤其是對嗰啲特別神經緊張啲嘅人，或者一啲細蚊仔喺出牙咧，或者出嗰、那個吐瀉嗰段時間又可以用得好好嘅。咁可能因为焦虑啊，或者工作疲累呢，係导致个人神经紧张啦，或者对一啲比较有风湿性嘅人啦、啊。咁通常呢俾一啲较为肥胖啦、柔弱啊、比较敏感紧张嘅怕冻嘅女性，
咁好多时候呢就会出现嗰啲腰背痛啊、颈椎啊、痛啊、脊东痛、西痛啊咁样。咁而好多啲黑芝麻嘅毛病呢都係同嗰个子宫或者嗰个卵巢刺激有关嘅。黑芝麻呢係一个肌肉骨络嘅疗剂啦，亦都一个女性嘅疗剂嘅。尤其是呢是对子宫的同埋嗰个分娩嘅阵痛嗰个问题嘅。咁所以好得好两即係经常用呢就用喺嗰个更年期啦或者嗰个经痛嘅呢两种嘅情况啦。咁好啦，好多时候呢我哋了解黑芝麻呢，有时我哋諗起另外一隻疗剂叫做蓝芝麻。蓝芝麻叫做 Colophyllum。咁蓝芝麻呢个疗剂呢个故事呢大家可能都会听过呢，就係当时呢查理斯王子，英国女王山查理斯王子嘅时候呢就出现难产嘅。咁英国皇室嘅医疗团队里面呢一直都有位同类疗法医生嘅。咁当时团队里面嘅英女王嘅御医同类疗法御医呢叫 Sir John Weir。咁佢呢就建议呢就唔好开刀，咁就先试一试同佢疗法啦。咁佢当时呢就用咗呢个蓝芝麻係帮咗英女王呢係顺利生咗查理斯出嚟嘅。咁呢个疗剂就 Colophyllum 叫蓝芝麻啦。咁喺黑芝麻同蓝芝麻呢都有阵时候呢都用喺啲关节炎嘅。咁通常呢就嗰个 Colophyllum 蓝芝麻呢係影响嗰个关节呢通常是啲细嘅关节，好似手指嘅关节嘅。而嗰个黑芝麻呢佢嘅影响呢通常都比较大啲嘅关节。咁提呢两者呢都系用喺个分娩嗰个阵痛嗰方面嘅。好啦，咁我点用呢？点样知道用嗰、那个分娩嘅阵痛呢？咁其实关键嘅症状系黑芝麻呢就系、是、当个阵痛嘅时候呢呢、这个种痛呢就喺感觉喺个背脊同埋喺个大腿嗰方面嘅。即系唔系淨係个腹部咁阵痛，系喺个背脊背同埋嗰个大腿嗰方面嘅。咁每一次阵痛收痛呢佢会感觉到嗰个大腿肌肉呢喺度收缩嘅。咁或者呢佢哋感觉呢个背脊呢好似痛到好似就快要断咁样嘅感觉嘅。好啦，咁大家可能会认识另外一个疗剂呢，喺呢种情况都好好用㗎。咁呢个疗剂呢就係、是、嗰个碳酸镉,calicarbonicum 碳酸镉㗎啦。咁好多时候呢呢、这个疗呢两种呢碳酸镉呢亦都係好好用喺呢方面嘅情况㗎。咁、当然另外一个疗剂呢就嗰、是、个chamomile 啦。嗰、那个洋甘菊啦，咁洋甘菊有佢好独特嘅情绪嘅症状啦，即係发晒癫咁样啦，好唔好敏感啊咁样。咁如果你发现呢个情况呢，咁你当然你会諗起呢洋甘菊呢个疗剂应用喺呢个震动嘅情况嘅。好啦，咁喺经痛方面呢通常呢会点样呢，就係、是、呢通常呢种经痛啦即係个经痛收缩呢同时呢就出现背痛。OK？背痛加个经痛呢个疗剂就系黑芝麻嚟嘅。咁即系话呢佢有时个痛呢就会喺个背脊或者呢系痛喺嗰个髋关节呢就系差唔多系收紧咗嘅。呢种嘅呢就系、是、嗰个黑芝麻嘅症状嚟嘅。黑芝麻呢都可以用喺更年期出现嘅关节炎。或者更年期出现的那个情绪抑郁的问题。咁主要嗰个关键症状呢就是嗰种情绪嗰个低落个抑郁呢是感觉上呢好似一种乌云盖顶的嗰种感觉。咁即是话呢其实呢种嘅情绪低落是冇乜特别嘅原因可以解释到的。咁即是话呢呢种情况呢好多时候呢即係冇乜特别外来嘅因素解释呢种情绪低落嗰个问题呢，好多时候系一啲荷尔蒙或者嗰啲嗰个生化嗰个问题导致嘅。即係佢其实佢个生活里面系冇咩问题出现过嘅。咁所以黑芝麻呢可以话呢系一种
在经期前经前或者在更年期出现的一种的阴沉抑郁那种这样的那种情绪状态。咁黑星麻喺喺嗰个经期出现嗰个症状咧，系有好关键嘅情况嘅症状咧，就话咧嗱，好多时候好多啲经前症候群嘅疗剂啊，譬如嗰个南美蛇毒嘅 Lexis 啊呢啲咁样嘅疗剂咧，通常系帮一啲嗰、那个经期咧，当佢即系嗰个经期之前有问题啦，但经期一出现咧，佢就即刻舒服好多嘅。咁但系嗰、那个个黑星麻就唔系嘅，黑星麻个症状咧系当你嗰个经期嚟紧血流得越多咧，佢嗰种痛啊，即系个背脊痛啊，痛大腿啊，或者个子宫痛咧系越严重嘅，即系话咧个血越流咧就越严重。咁亦都可能喺即係话喺嗰个当经期出现嗰个时间系越差嘅、啊、就唔系有啲疗剂呢系经期呢之前呢就谷好辛苦好唔舒服，但一经量一开始呢就舒服咗嘅。咁呢个呢就好似嗰、那个南美蛇毒啦 Lexis 呢种嘅疗剂嘅。好啦，黑色麻呢亦都可以用喺一啲背脊嘅抽紧抽缩、啊，因为嗰、那个脊椎受咗伤吓，咁、啊、嗱，我哋亦都认识另外一个疗剂叫做磷酸镁吓 （magnesium phosphate） 啦，都有呢种咁样嘅神经痛嘅症状啦，通常都系好尖锐啦、射痛咁样啦，咁好多人咧会用喺一啲坐骨神经痛嗰种情况嘅啊，咁佢哋通常咧都会有种即系腰背痛咧，系一种尖锐。嗰種射痛，射咧痛咧就射落嗰個下肢背脊係抽痛嗰啲咁樣嘅。好啦，喺處理嗰個子宮下垂呢方面咧，我哋都有兩隻常用嘅療劑啦。一隻咧就係墨魚汁 Cipia， 咁另外就係 Semisulfuric 呢個嗰個黑星麻啦。OK， 咁兩隻點分咧咁？咁黑星麻咧，通常咧佢嗰种子宫下垂咧系比较痛啲嘅，即系有种抽痛啊，或者咧系背脊痛啊，嗰个髋关节痛啊，而成个嗰个盆腔咧都可以话咧就系、是、都系歪晒咁样嘅。咁但系嗰个墨鱼汁咧 ，Cipia 咧，嗰种痛嗰种子宫下垂咧系通常咧，因为嗰、那个弹力，即系冇乜弹性啊，个人好衰弱吓，咁缺乏嗰个弹力，缺乏弹性，嗰啲筋咧系即系支撑唔到，承托唔到嗰个子宫出现嘅。咁而黑星麻咧，通常咧系比较好多痛楚出现，系好多抽痛。呢个现象嘅，但好多时候啲女性咧就遇到个子宫下垂啦，咁医生可能都话，可能要用手术嚟到根正佢啊、矫正佢啊咁。咁但系咧，你用咗痛外疗法嘅疗剂，譬如可能墨鱼汁 Cipia 啦，或者咧系嗰个黑星麻咧，咁跟住几一段时间之后咧，就再开刀咧，就已发现咧完全康复翻晒，子宫下垂好翻咗噶啦，就唔需要开刀嘅。咁仲有啲咩我哋可以做咧？对付呢个子宫下垂咧，就系佢踎下，踎呢个动作咧，其实呢个运动咧系对子宫下垂咧系好有帮助嘅，系会提升我哋嗰个盆腔嗰啲肌肉嘅。咁另外一个应用咧，就系、是、用喺个髋关节啦，咁那个腰椎盘那个底椎之间嗰啲问题啦，咁啊令到我哋嗰个子宫或者内嗰个器官咧系即系系影响咗佢，咁呢个咧就系、是、嗰个黑星麻嘅主要应用嘅地方嚟噶啦。OK， 系咁多。袁医生头先介绍咗嘅同类疗剂，觉得啱唔啱你自己用呢？系唔系就系你嘅灵丹妙药啊？需要嘅话，有关同类疗法疗剂可以喺铜锣湾渣甸街富盛商业大厦二楼大康自然健康中心同埋六创意健康店买得到。查询电话系25773798，
或者2882-4848，大家亦都可以在网上订购，网址是 online.healthshop.com.hk online.healthshop.com.hk 嘅。好啦，今次节目嚟到呢度，下次再见，拜拜。